이거 할 때는 이거 아니 핍을 쓸지 엠마 그래 롱게 쓰자. 이번에 롱게가 또 버프가 한번 씌게 됐다고 했잖아요. 아 근데 제가 아직 낫이 없어가지고 나중에 로벅 좀 생기면 나중에 이거 로벅 좀 생기면 해왕소환 좀 가야 될 것 같아요. 아 근데 이게 아니 상디다리 안 들고 온 게 너무 크다 이거. 아니 상디다리가 야 어떤 주먹보다 좋은 것 같아요. 이게 이동기가 진짜 너무 편해. 짠. 이럴 때 견문색을 끼라고. 이럴 때 견문색이 있는데 나는 견문색도 안 끼고 뭐 하는 거야 나한테. 일단 여기서 3675레벨을 찍어야 돼요. 야 아직 자기자기 열매 못 얻어서 아 제발. 아니지 않는 거야? 이거 맞냐 이거? 아 왜 그래? 안 되겠어. 이럴 때 쓰라고 있는 거 바로 평색 배기? 잘 가라. 역시 이게 와 이거 3666. 아니 제가 지금 레벨업을 되게 좋은 게 아 제발 이게 좋은 게 아 잠만 어차피 미션 다 깨면 체력 풀피 돼. 아 지금 제가 코가 안 좋아서 지금 살짝 코맹맹이 소리 들리는 거 죄송해요. 왜 이런지 모르겠어. 분명히 독감도 저번에 다 나았고 감기도 다 나았는데 이게 뭔데 아니 제발 제발 아니 그것보다 나 공격 도트램 때문에 죽은 거야? 일단 안에 그리고 이번 영상은 설명란에서 보셨듯이 바로 무편집 영상입니다. 실시간 방송을 해야 되는데 이게 안 돼가지고. 그리고 내일 아마 수영장을 갈 거거든요. 내일 수영장을 갈 건데 아마 찍을 수 있어. 뭐야? 이거 유령섬이네 이거. 유령검 이거 생각해보니까 이거 순간이동 되지. 그리고 내려 찍어버리기. 바로 우리. 근데 이거 잡을 때는 이거 유령섬보다 솔직히 엠마나 피블이 사냥할 때는 제일 좋은 것 같아요. 솔직히 말하면 이것도 나쁘지는 않아. 왜냐면 이게 마각이 아니고 안 좋은 열매다 해도 모은 다음 한번 빼봐. 빼다가 바로 스킬 꽂고 대기 타다가 터져. 그럼 막을 써. 그러면 두 마리가 남네요. 그냥 마각만 쓰죠.
그리고 이게 보시면 죽는 모션까지 이렇게 바뀌었습니다. 이게 뭔가 깨지는 듯한 모션이죠. 그리고 태어날 때 모션도 저기 태어날 때랑 내가 태어날 때랑 똑같네. 야, 너 뭐냐? 한 번 더 죽어볼게요. 아, 제발. 살려주세요. 리셋 버그 걸렸다. 이거 배 타야 되는데. 이거 리셋 버그 걸려가지고 이제 배 좀 타고 올게요. 배가 어딨나? 원래는 3600렘이 말렙이었는데, 그리고 그 4.0 업데이트 할 때, 나 진짜 오늘 업데이트 될 줄 진짜 상상도 못했다, 진짜로. 해주고, 땡땡이. 이제 6레벨만 더 찍으면 됩니다. 코가 좀 많이 불편하네. 진짜. 근데 이거 홈은 뭐지 이게? 뭐야 이게? 이상한 숫자가 생겼어요. 뭐지? 이거 설마 PVP 키는 건가? 아닌 것 같은데. 일단 지금 낫이 거래가 된다고 하니까 나중에 로벅스에 많이 생기면 게임 패스로 낫 한번 구해보도록 할게요. 이게 메롱? 근데 이게 히드라가 나서부터 이게 낫의 가치가 뚝뚝뚝뚝뚝뚝뚝뚝뚝 해가지고 이게 제발 일단 잠깐만. 오케이. 와, 제발. 얘네만 잡자. 그래. 이제 한 번만 레버프 하면 베리어 잡을 수 있습니다. 난 베리어는 롱게로 한번 잡아볼게요. 근데 베리어 뭔가 피블로 잡아야 될 것 같은데. 뭔가 보스 느낌 나는 애들은 피블로 잡기 편하거든요. 근데 저는 솔저 뺑뺑이보다 보스가 더 좋습니다. 왜냐면 솔저 뺑뺑이는 이게 계속 수시로 움직여줘야 되고 하는데 이게 야 와봐. 야 안 오니? 됐다. 제발. 오케이 잡았다. 잘 가라 깍배기. 살았어? 이걸 살아? 도망가. 일단 나 이제 걔를 잡을게요. 얘 어딨어? 그래 너. 그래 야 너 좀 잡아보자. 스킬이 베리어 갈 거거든요.
야, 스킬 안 써봐. 오, 그거 쓴다. 저거 위에서 쓰면 엄청 아픈 스킬이거든요. 근데 데미지가 안 깎이는 건 당연한, 쳐요. 근데 왜 견문도 안 깎이지? 견문도 안 깎이는데? 평타에만 견문이, 잠깐만, 미션 안 받았다. 야, 죽지 마. 너 진짜 안 돼. 미션 놈이, 있구나. 내 앞으로 뭐 이상한 게. 잘 가라. 너는 앞으로 죽음을 경험하게 될 것이오. 일단 얘는 좀 쉬운 것 같거든요. 그 다음 애가 뭐야 이 토지는 너 뭐니? 난 다른 애는 다른 손 가야 되나? 난 모르겠고 난 그냥 피블로 할게요. 피블이 짱이야. 왜 이거 하면 그게 안 되지? 일단 피블 장착. 배황색 배기 해주고 그다음 짹짹이와 와 피블로도 데미지 많이 안 깎이네. 와 이거 피블로도 힘드네. 그러면 흙으로 스킬이 써지네요. 제발. 이거 요즘 흙으로가 쓰기 좀 힘들어졌어. 역시 롱게가 짱이다. 역시 뭐니뭐니 누가 뭐래도 롱게가 짱인 것 같아요 여러분들. 봐봐 이거 레벨업 할 때 얼마나 좋아. 터지고 경직 걸리고 경직이 이게 솔직히 데미지는 이번에 버프를 먹었지만 그래도 안 좋아. 근데 이게 경직이 진짜 너무 그거인 것 같아요. 경직이 진짜 너무 신의 한 수야. 뽀뽀뽀뽀. 제발. 와 근데 너 진짜 약하구나. 이거 하고 쏘고 제발 쏘고 이게 그냥 거의 공짜 폐왕색 팩이야. 다름이 없어요. 쿨타임도 짧아. 그래가지고 이게 경직에 걸려버리니까 그냥 경직 걸어 스킬 써. 그냥 살짝 조금씩 무빙 치면서 스킬 쓰다가 경직 풀려 또 써. 한 번 더 써. 그리고 때려. 얼마나 쉬워 이게. 와 이거지. 이게 게임이지 진짜. 근데 솔직히 말하면 이게 쑥쑥 해주고 빼주고 경직 풀릴 때까지 제발 평색 빼기 예이. 평색 빼기 하고 견문이래. 경직 견문격 견문 끼고 있었구나. 해주고 잘 가라. 넌 이미 죽어있다. 롱게가 PVP 할 때 빼고는 다 좋은 것 같아. 솔직히 말하면 누가 뭐래도 PVP 할 때는 좀 아니지 않습니까 롱게는. 이게 아무리 경직이 있다고 해도 소로로 그냥 빠져버리면 그만이어가지고 소루가 빠져있다고 해도 이게 심지어 이게 견문색 끼고 있으면 이게
요루도 그렇긴 하지만 이게 이런 연타 공격 스킬 종류의 경직들은 그 견문을 끼고 있을 때는 그 경직이 안 걸리거든요. 그래서 견문 끼고 맞더라도 그냥 튀면 돼요. 서로 없어도. 해주고 경직 걸린 상태에서 바로 용암 주먹 날려주고 주고 한 번 더 경직 걸고 하고 이거 진짜 유성 화살. 와 경직이 패왕보다 훨씬 길어. 이거 패왕보다 훨씬 길어가지고 근데 이거의 단점 상대가 저한테 공격을 한다는 거. 경직이 얼마나 좋냐면 요루보다 경직이 좋은 것 같아요. 이게. 요루 각성하면 그냥 견문색만 엠마나 이런 걸로 빼고 하면 돼가지고 PVP에서도 요루 각성은 나쁘지 않을 걸로 생각되고 있거든요. 일단 해두고 와 이거 데미지 잠깐만. 근데 이게 단점이 흔들려가지고 이게 데미지가 덜 들어가는 게 단점이에요. 일단 빨리 잡읍시다. 와 근데 이게 제발 이럴 때는 또 평색 패기 한번 써주면 아예 완전히 공격으로 날아가 버리네. 쑥쑥 뒤로 가서 근데 이게 그리고 근데 이게 유령검도 맞다 보면 아프거든. 은근 따끔따끔해서 은근 따끔따끔해가지고 유령선 칼이 맞고만 있기 좀 그래. 좀 이게 은근 체력이 야금야금이라도 그런 가시를 자꾸 세우면 나 기분이 좋겠어 안 좋겠어. 아주 그냥 내 견문을 그냥 빼버리네. 가라 짹짹무 짹. 바로 경직한 다음에 스킬 한 2번 정도 쓰고 이거 하고 잠깐만 얼로 나가니 괜찮습니다. 그래도 한테는 아직 폐왕색도 있기 때문에 폐왕색까지 경직 툭불 경직 또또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 
근데 이게 플레이어들은 경직에 걸리게 되면 평타는 때려지겠지만 스킬이 안 써져요. 그래가지고 이거 좋다는 거. 일단 경직 됐을 때 바로 그냥 제발 이거 흔들리는 것 좀 어떻게 하면 안 되니 이거? 빼주면서 바로 이거 됐다 잡았다. 이게 흔들려서 화면이 이상한 데로 이동되면 그 이동된 곳을 보고 스킬이 나가가지고 그게 살짝 그거 빼고는 다 괜찮은 것 같네요. 그리고 PVP도 빼고 잠깐만 어디 나가. 병색 패기 쓰고 바로 유성화산 바로 한 번 더 경직 그리고 뚜두두두 진짜 옴짤달싹 못하고 죽어버렸지. 얘들아 간다. 경직하고 바로 스킬 2개 받고 경직 풀릴 때쯤 이거 써주고 이거 쓰고 경직 한 번 더 걸고 이때 이거 써야 돼요. 이때 유성화상 쓰고
바로 정신 못 차릴 때 경직 한 번 더 걸고 너 그냥 경직에서 죽어라. 잘가. 와, 진짜 이게 레벨업이 진짜 너무 빨리 돼. 맞아, 이게 게임이지. 그래. 슛. 슛. 해주고. 오케이. 나 이제 이거 안 통해. 나 이제 이거 안 통해. 이거 한두 번 당한 것도 아니고. 유성화산 써주고 바로 경직 뽀뽀뽀뽀. 제가 이제 한 번만 더 하면 3,700렙 찍습니다. 그리고 그 루돌프들이 그렇게 돈을 많이 줘요. 왜 46666 나 왜 아니 여러분들 저는 왜 이런 것만 눈에 들어오죠? 쏙 또루루룩 뻥 터져서 날아가겠지. 응, 알아. 여기서 바로 경직 한번 더 걸고 또루루룩 하고 한 뺐다가 이거 걸고 요때 유성화산을 써주는 겁니다. 그리고 바로 이거 그냥 갈겨주고 됐다. 근데 이제 여기서부터 어디서 랩업을 하는지 모르겠거든요. 나 오늘 말렙 이거 알려주는 거지. 맞다. 이거 알려주는 거 있지. 이거 좋네. 이거 알려주는 거 있어가지고. 그래. 너냐? 오 그래. 누구야? 설마 또 솔전 아니겠지? 야 어딨어? 야 몹 안 보이는데? 저기 아저씨 몹이 없는데요? 저 뒤에 있나? 아하 몹이 저기다. 아니 왜 이렇게 멀리 있어 이거? 뭐 그래도 솔저가 아닌 거에 뭐야 이거 왜 이렇게 꼿꼿해? 야 너 뭐냐? 야 너 신규검 줄 것 같이 생겼다. 야 너 웬만하면 신규검 줘라 너. 제가 이번 업데이트 뭐야 저거? 저 칼 탐난다 저거. 저거는 거의 확정이라고 할 수 있죠. 저거는 거의 무조건 신규검이라고 할 수 있습니다. 와, 야 겁나 예쁘다. 와. 야 나도 그래도 이쁜 검이야 이거 나랑 그래도 왜 내가 이거 야 텔레포트 하는 스킬이 있어가지고 일단 얘한테서 칼 나올 때까지나 한다. 나 얘한테서 칼 나올 때까지 레벨업 한다 진짜. 나 저 칼 너무 탐나 진짜. 저 칼 낫보다는 아니지만 그래도 너무 탐납니다. 순간이동? 잠깐만 그리핀이 있는데 나 왜 굳이 나 평색 하고 일단 스킬 웬만히 스킬은 다 박아요. 안다 제발 경직 오케이 경직 걸었죠. 이때 바로 스킬 꽂아버리고 무빙 치다가 맞아 이거 조심하고 한 빼주다가 이거 그 순간이동 할 거거든요. 오케이 와 보셨죠 여러분들? 이걸 피지컬 일단 터져줍시다. 그리고 쇼로 근데 이거 킹피스 불피를 따라한다고 하시는 분들이 많은데 나는 불피를 안 해. 한 번도 해본 적이 없어. 그래가지고 뭐 따라한다는 거 이런 게 뭔 뜻인지 모르겠지만 뭐 그래도 모르겠습니다. 네. 뭐 그래도 모르겠어. 제발 가까이 가가지고 빼다가 바로 그냥 아파요. 그냥 멀리 가는 척 순간이동. 멀리 가는 척
순간이동. 못 떴다. 못 떴다. 뭐야? 못 떴냐? 칼이냐? 칼 떴다. 와. 잠깐만. 와, 잠깐만. 이거 겁나 예쁘게 생겼는데, 이거? 여러분들, 보이십니까? 와, 진짜. 첫 번째 스킨. 와, 이 뭐야. 와, 겁나 예뻐. 와, 겁나 예뻐. 두 번째 스킨. 이거 꾹 누르는 거구나. 일단 칼 얻었고, 이 칼 성능은 딱 봐도 좋진 않을 것 같죠? 그냥 잡모백에서 나온 칼은 거의 다 구대기다. 근데 소울케이는 좋았어. 아니야, 소울케이는 좋았어. 생각을 바꿔. 잠만, 이거 생각해보니까 이런 게 없지. 이거 약간 좀 불편한 감이 있지 않아? 야, 눈에는 눈, 이에는 이. 오, 일단 데미지는 괜찮은데, 이게 쿨타임이, 이게 PVP에서도 나쁘진 않을 것 같죠? 와, 이 데미지 하나는 진짜 좋다. 와, 제발. 저는 안 맞는 걸로. 아파요. 역시 얘 레전더리가 괜히 레전더리가 아니야, 이거. 제발 이게 또 그만 때리라고. 그냥 좀 때리지 말라고 하는데 계속 때리고 있어. 나 하고 뭔가 인기척. 와, 이걸 사네. 하지만 폭발 있죠. 뻥. 살았어. 이거 계속 데미지가 들어와가지고 너무 아파. 짤가. 와, 근데 이거 레벨업 하면 체력 차는 게 너무 신의 한 수. 특히 여러분들 레벨업 할 때는 용게만한 게 없는 것 같아. 와, 지금 벌써 생각보다 시간이 안 지났네. 거의 한 40분, 30분 이렇게 지날 것 같았는데 지금 거의 30분이긴 한데. 죽어! 에이, 죽어. 에이, 제발요. 몸이 안 움직이네, 이게. 몸이 안 움직이니까, 이게. 이 몸이 안 움직이니까 이렇게 맞았지. 와, 여러분들, 이 칼 PVP에서 엄청나게 좋을 거라고 저는 그렇게 생각합니다. 평색 패기 써주고, 제발. 평색 썼는데 이거, 와, 이거 싫어하냐? 이거 억까 너무 심한데, 이거. 한 레벨업 몇 가지 해야 되지? 와, 근데 이 칼 진짜 멋있긴 하다, 이게. 와, 일단 킹피스가 좀 일 좀 했어. 간다. 슛. 근데 이게 크리스마스, 제가 말렙 찍고 나서는 크리스마스 업데이트 할 거거든요, 다음 시간에는. 그렇기 때문에 캔디 케인을 얻어보는 시간. 헤라이트. 이걸 안 맞는다고? 언제 왔어, 소루? 진짜 이거 PVP 하는 느낌이에요. 오호호. 너도 그냥 데이터 쪼가리에 불과하겠지만, 잠만, 소루가 안 돼. 소루 이거 쿨타임 좀만 짧게 만들어주세요. 이거 뭔데? 소루 쿨타임 에바야, 이거. 하지만 풀피. 난 풀피. 가라 짹짹이 폭파. 일단 스탯. 와, 이 스탯도 이게, 이 스탯도 만만치는 않네. 와, 내일 수영장 가니까 수영장 갔다 와가지고 소화시킬 거? 아무튼 수영장 갔다 와서 수영장에서 맛있게 놀았으니까 소화시킬 겸. 뭐야 어딨어? 저기 있구나. 색깔이 너무 어두운 색이어서 잘 안 보여요. 무빙 치면서 경직 걸어버리고,
근데 이게 NPC는 경직이 걸리니까 이게 공격을 못하네. 와, 이건 좀 많이 꿀인데? 아, 이거 얼마만에 레벨업하는 맛이냐. 예전만 해도 레벨업하는 게 뭐가 좋은지 몰랐는데 지금 왜 이렇게 레벨업하는 거 왜 이렇게 맛있지? 일단 간다. 잭잭이. 아니, 이걸 맞네? 아니, 잭잭이 은근 맞추기 힘들던데. 무빙 치면서 평생 쿨타임이 괜찮아요. 아, 이거 경직 걸렸을 때 바로 이거 유성화산 때리고. 근데 이거 평색보다 제발 은소루. 잘 가라. 뻥이요. 와, 이거 은근 데미지가 좀 많이 센데. 저 녀석 근데 어떻게 생겼는지 다 보자. 야, 너 어떻게 생겼냐? 미안해. 미안해. 일단 빨리 랩업을 해가지고 맛있게 먹어보고. 아, 그리고 나중에 기회 된다면 강철 열매도 자기자기 열매도 키웠고 그것도 맛있게 먹어보도록 할게요. 이게 뚝뚝뚝뚝. 와, 진짜 아무리 생각해도 경직이 말이 안 돼, 이거. 아, 제발 너도 경직 있지? 맞다. 야, 너만 경직 있는 줄 알아. 나도 경직 있거든. 에라이. 경직인데다가 데미지까지 세. 한마디로 진짜 이거는 이길 사람 아무도 없다. 가라 잭잭스 폭발. 일단 바로 해주고 간다. 슉. 소르. 아, 제발. 잭잭스. 아니, 끝까지 없까 싫어하냐 이거? 맞는 거냐 이거? 간다. 잘 가라. 평색 배기 해주고. 일단 잠만 잘못 날린 것 같은데요. 일단 괜찮습니다. 왜냐면 저한테는 그냥 와우 풀리자마자 바로 그냥 경직 한 번 더 걸고 한 번 더 경직 걸고. 제발요. 와 살다. 저기 중간에 가면 아프거든요. 얘 못 움직여 저것도. 뽕 컷. 칼 X 스킬이 그 요루보다 훨씬 작지만 그래도 데미지는 15,000이거든요. 그 칼로 견문 다 빼고 나서 하는 것도 나쁘지 않다는. 간다. 해주고 따다다다다 따다 하고 튀어. 한 튀어 주다가 이게 용암 분수. 용암 분수 너무 아파요. 잠깐 체력이 깎여도 상관없긴 하지요. 왜냐면 너를 죽이게 되면 체력이 원상복구가 되죠. 6렙만 더 찍으면 바로 오늘 만렙. 여러분들 저 오늘 만렙 될 때까지 방송 안 합니다. 아시겠죠? 이 영상을 끝까지 보든 안 보든은 저는 상관은 없겠지만 끝까지 봐주시면 상관은 있어요. 네, 끝까지 봐주시면 제가 하트 드릴게요. 이게 오케이, 잠깐만. 태양색이랑 경직을 같이 쓰자니. 태양색 아까워라. 솔직히 말하면 경직은 아깝지가 않아요. 왜냐면 쿨타임이 너무 빨라. 제발.
얼로 날아가니 이게. 근데 상대도 이게 만만치는 않아 이게. 근데 아무리 경직이어도 이게 경직이 없어지자마자 그냥 재앙이기 때문에 이거 이제 체력에 조금 신경을 쓸게요 이거. 와, 이래서 킹피가 갓게임인 거예요. 재탕이라고요? 뭐 재탕인 점은 상관없어. 왜냐면 나는 어차피 캔디 케인이 없기 때문에 재탕이든 뭐든 상관은 없어. 간다. 배양색 팩이 휘감고 배양색을 휘감는 나의 센스. 경직을 휘감는 나의 센스. 주고 한 번 더 경직을 휘감는 나의 센스. 근데 애초에 이거 제발. 근데 애초에 이거 뭐야 벌써 잡았어? 이거 롱게부스 X 스킬은 경직용이 아니라 이렇게 이동기형으로 쓰기 좋아요. 왜냐면 소루랑 곁들여 쓰면 맛있어요. 자 그리피나 너가 꼭 필요해야겠니 그리피나? 일단 쓰고 바로 유성 화산 때리고 마무리까지 이것까지 뽕이요. 제발 소루? 와 근데 저거 진짜 멋있긴 하다. 와 그래도 신규 검을 근데 쟤는 캐릭터가 누구지? 제가 저 캐릭터는 모르거든요.